보이시나요? 블랙 빼기, 탈색 유해, 탈염 유해. 블랙을 빼고 애쉬 브라운으로 전체 염색을 하고 빠진 후에 다시 브라운으로 전체 염색을 한번 하고 다시 위빙 포인트 브로치를 떠서 보이시죠? 보이시나요? 핑크 브라운 했던 머리예요. 그게 벌써 2개월 정도 됐네요. 뿌리 자라나온 거 보이시죠? 뿌리 말고는 아랫부분 크크크 손상모예요. 탈색했던 머리 펌하고 싶어서 미용실 가면 모두들 안 된다고 다시 집으로 보내시죠. 물론 탈색 머리도 모든 머리가 가능한 건 아니지만 어느 정도 테스트를 본 후에 정말 컬을 원하실 땐 해드립니다. 지금은 열 처리를 주고 뜸을 주는 단계예요. 열펌은 열이 들어간 후에 식으면서 컬이 탄력 있게 형성되는 펌이라 충분히 식혀야 합니다. 이번에 펌을 하시고 내일 모레 전체 다운을 하면서 포인트 솜브레를 또 하신대요. 저는 살짝 말렸지만 고객님은 꼭 하신답니다. 지금 남아있는 핑크 베이지도 너무 이뻐요. 그런데 어둡게 다운이 하고 싶으신가 봐요. 자, 지금 열처리 오븐에 뜸 식히는 과정 10분을 두었어요. 앞머리는 자연스럽게 표현할 거라 열 5분 주고 뜸 5분 주고 뺀 상태랍니다. 이따 이제 중화하고 마무리 때 다시 올게요.